พี่น้องเอ๋ย อยู่ในโลกากว้าง สิ่งใดๆ ทั้งปวง อนิจจังตั้งบ่เที่ยง บ่เคยเอียงต่ำหล้า แม่นคุณค่าแห่งพระธรรม ศาสนาซ่อยค้ำเฮาได้อยู่เป็นสุข ฮู้หลีกทางความทุกข์ใฝ่หาผลาไว้ ศาสนาพาให้โลกาบ่ว้าวุ่น พุทธคุณ ธรรมคุณ สังฆคุณ นี่ละแม่นหน่วยแก้ว เฮาได้เพิ่งเย็นเด้อพี่น้องเอ๋ย พระมหาจะโลกาธิปติสัมปติ กาตัญชลีอันทิวารัง อาญาจทา สันติทาสัตตา ปาราชาคชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง กราบนิมนต์เจ้าค่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ อ้าว ก็ขอโอกาสนะ หลวงปู่หลวงตา พระภิกษุสงฆ์ แล้วก็ขอโอกาสศรัทธาญาติโยมผู้ใฝ่ในธรรมทั้งหลาย มื้อนี้เป็นวันพระเนาะ เฮาก็มาสนทนาธรรมอีกคือเก่า เพื่อให้เข้าใจในหลักธรรมคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า ที่เฮาได้เคารพนับถือและประพฤติปฏิบัติตาม เอามือลงเนาะ ตั้งใจเบิ่ง เว้าวังเวียนนี่ คือเห็นบ่ วุ่นวายนำหลายสิ่งหลายอย่าง ลางเทื่อ บัดนี้เมื่อว่ามันวุ่นวายแล้ว หันไปเบิ่งจิตตัวที่บอก ที่เฮาเข้าใจ ที่เฮาเห็นนั่น มันยังคือเก่าบ่ สมมุติว่าเฮาเฮ็ดนั่นเฮ็ดนี่ เฮาบ่ได้สนใจหยัง ลางเทื่อนี่เขาเฮ็ดไปนะ แต่ถ้าผู้ที่เพิ่นเบิ่งอยู่เรื่อยๆ นะ เบิ่งอยู่ประจำ สังเกตอยู่เรื่อยๆ สังเกตอยู่ประจำ มันสิเห็นเด้ คือจั่งเฮาห้อยของไว้หม่องใดหม่องหนึ่งหั้นนะ หรือว่าเช่น เฮาติดหลอดไฟไว้หม่องใดหม่องหนึ่ง คือจั่งซี้ล่ะ หลอดใดหลอดหนึ่งเฮาห้อยไว้นะ เฮาก็เฮ็ดเวียกเฮ็ดงานไป อยู่ในท่ามกลางแสงไฟนั่นล่ะ แต่ว่าเฮาเฮ็ดไปเฮ็ดไป สำเรื่องเบิ่งหลอดไฟ มันก็ยังฮุ่งอยู่หั้นนะ บัดนี้เบิ่งแล้ว บัดนี้กลับมาเฮ็ดเวียกเฮ็ดงานอีก ก็เฮ็ดอยู่ในท่ามกลางแสงไฟนั่นล่ะ เฮ็ดไปแล้วเฮาก็สำเรื่องเบิ่งหลอดไฟ มันก็ยังอยู่หั้นนะ อันนั้นฉันใด คนที่เบิ่งจิตเจ้าของนั่น เบิ่งจิตตัวเองนะ เบิ่งผู้ฮู้นั่นนะ ดูสตินั่นนะ สำเรื่องเบิ่งยามใดมันสิเห็นยามนั้นเด้ สำเรื่องเบิ่งมันสิเห็นยามนั้น เพราะว่ามันเข้าถึงแล้ว มันสิเป็นลักษณะนั้น ถึงบ่เบิ่งมันก็ฮู้อยู่จั่งซั้นเด้ คือจั่งหลอดไฟที่มันฮุ่งนั่นล่ะ มันสิฮุ่งให้เฮาอยู่ในท่ามกลาง เฮาเฮ็ดหยังเฮาสิได้รับแสงสว่างอยู่ตลอดหั้นนะ เฮาคลุกคลีกับสิ่งใดสิ่งใด หลอดไฟมันก็ฮุ่งให้เฮาได้รับแสงสว่างอยู่ตลอดนะ จิตของนักปฏิบัติธรรม ให้สังเกตเบิ่งติล่ะ สำเรื่องเบิ่งเรื่อยๆ สังเกตเบิ่งเรื่อยๆ เฮาสิเห็นอยู่ตลอดเด้ ถึงว่าเฮาบ่มองเบิ่งลางเทื่อ เฮามัวแต่คิดเรื่องนั้นคิดเรื่องนี้ แต่ว่าจิตตัวนั้นมันก็ยังฮู้อยู่คือเก่า ถึงว่าเฮาสิมัวแต่คิดนำเรื่องใดก็ตามซ่างนะ แต่ว่าผู้เพิ่นฮู้ เพิ่นบ่หลงจักเทื่อใด เพิ่นก็ฮู้อยู่จั่งซั้น เจ้าสิหลง เพิ่นก็ยังฮู้ว่าเจ้าหลงอยู่ใดนะ ผู้ฮู้นั่น สังเกตเบิ่ง เห็นบ่ ยังบ่ ยังบ่แม่ไก่ ยังอยู่เนาะ โอ้ สาธุเด้อ ยังอยู่ ถ้าผู้ใดยังอยู่นั่น สาธุนะ มันสิเป็นอยู่จั่งซั้นล่ะ เฮาเฮ็ดเบิ่ง เฮ็ดไปเรื่อยๆ ไป ถ้าเฮามีโอกาสนะ ยามนั่งสมาธิ สิขอบอกอย่างหนึ่ง ถ้าผู้ใดเห็นแล้ว เจอแล้ว เจอจิตของตนจั่งซั้นแล้ว อยากให้ทำสมาธิอยู่กับจิตดวงนั้น ชั่วว่างชั่วคราวนะ คือว่าอยากให้ไปตั้งอยู่หั่นซะก่อน อย่าฟ้าวออกหนี อย่างเช่นเฮานั่งฟังเทศน์คือจั่งซี้ล่ะ อันผู้ฮู้เพิ่นฮู้จักอยู่แล้ว ให้เฮามีสติกำหนดใส่ผู้ฮู้ตัวนั้นให้ตั้งมั่นซะก่อน เพื่อหยัง เพื่อความเคยชินนะ เพื่อความเคยชิน แต่ว่าไปเบิ่งดนบ่ได้เด้ สิไปเบิ่งอยู่ตลอดก็บ่ได้เด้ เพราะว่าหยัง มันบ่แม่นหน้าที่เฮาสิต้องไปจ้อง ไปจด ไปจ่ออยู่ตลอดนะ อันนี้บอกให้ฟัง ถ้าเฮาเห็น ถ้าเฮาฮู้จักแล้ว แล้วเลย ถ้าฮู้จักแล้ว แล้วเลย เฮาบ่ต้องไปสนใจว่าเพิ่นสิอยู่หรือบ่อยู่ เพราะว่าหยัง เฮาเฮ็ดไปเรื่อยๆ เฮ็ดไปเรื่อยๆ เฮ็ดไปหลง ให้มันหลงไปโลด ให้หลง ให้หลงไปเลย อย่าไปสนใจว่าเพิ่นสิอยู่หรือบ่อยู่นะ แต่ว่าบัดนี้ ถ้าสำเรืองอยู่นำใด มันสิเห็นยามนั้นนะ โดยที่เฮาบ่ต้องไปรักษา ว่าเพิ่นสิอยู่นำเฮาหรือบ่อยู่นำเฮานะ ถ้าเคยเห็นแล้วบัดนี้ สิบ่เสีย สิบ่เสียไปไสนะ เฮาเฮ็ดไปหลงไป เหลียวกลับไปก็ยังคือเก่า สำเรืองไปก็ยังคือเก่า อันนั้นคือเพิ่นว่าจิตมันตั้งมั่น จิตมันตั้งมั่น โดยที่มัน อีกอย่างหนึ่งเพิ่นเอิ้นว่า แยกบุคคลนั้นแยกรู้ออกนะ มีสติ แยกรู้ออกจากสังขารทั้งหลายทั้งปวงนะ ความรู้สึกนึกคิดนะ มันคิดไปคิดไปจั่งซี้นะ แต่ว่าจิตดวงนั้นมันแยกออกไปอยู่ต่างหากแล้วนะ ไปอยู่ต่างหากแล้ว มันบ่ได้มาเป็นหนึ่งเดียวกับความคิดเด้ ถ้าบุคคลเข้าถึงลักษณะ ถ้ามันแยกออกแล้ว มันสิอยู่คนละอย่าง หมายความว่าบุคคลนั้นไปศึกษาเรื่องของจิตแล้ว มันฮู้จักคักแล้วว่าจิตก็คือจิตนะ ความคิดก็คือความคิด มันบ่เป็นหนึ่งเดียว มันบ่แม่นอันเดียวกัน ถ้าผู้ใดฮู้ได้เด็ดขาด มีความเชื่อหรือว่ามีความเห็นด้วยสติปัญญาของตนเองแล้ว บ่แม่นเห็นด้วยเพิ่นเว้าให้ฟังเด้ นี่ เมื่อว่าเพิ่นเว้าให้ฟังแล้ว เฮานั่งเบิ่ง เฮาเห็นด้วยสภาวะความเป็นจริงที่มันมีอยู่จริงๆ อะ มันสิตั้งอยู่จั่งซั้นตลอดนะ เฮามองอยู่ใดมันก็สิตั้งอยู่ใด ถ้ามีความเห็นจั่งซั้น มันสิขาดลงทันทีเลยว่า ความคิดกับจิตมันคนละเรื่องกัน มันคนละอย่างกัน เรื่องของความคิดมันคิดของมันไปนะ แต่ว่าจิตผู้ฮู้มันรับรู้ของมันอยู่ตลอดนะ ถึงแม้นว่าเฮาบ่สนใจจิตในดวงนั้น แต่ว่ามันก็ฮู้อยู่คือเก่า มันก็ตั้งอยู่แต่หม่องเก่า มันบ่ไปไส มันบ่มาไส แต่ว่าความคิดที่ละ คิดแล้วก็ไปเอาเรื่องใหม่มาคิด คิดเรื่องนี้แล้วเอาเรื่องอื่นมาคิด ความคิดนี่มันเกิดขึ้นก็ดับลง เกิดขึ้นก็ดับลง เกิดขึ้นก็ดับลง นี่มันสิเห็นอยู่จั่งซี้เด้ นักปฏิบัติธรรม นั่นแหล้ว มันฮู้อยู่ตลอดแม่นบ่ล่ะ นั่นล่ะจั่งว่าถูกต้อง ถ้าเป็นลักษณะถูกต้อง พยายามรักษา ผู้ที่แยกบ่ทันได้ ผู้ที่แยกความคิดออกจากรู้บ่ทันได้ ต้องพยายามเด้ เห็นบ่ นักปฏิบัติธรรม ให้สังเกตเยอะ ให้สังเกตอยู่เรื่อยๆ ถ้าเฮาสังเกตอยู่เรื่อยๆ เนี่ยนะ มันสิตัดเองมันดอก มันสิขาดเองมัน จิตมันสิเป็นจิต ความคิดมันสิเป็นความคิด มันสิบ่สมกัน มันสิบ่ปนกัน ถึงอยู่นำกัน มันก็อยู่คนละหม่องคนละอย่างกัน ลางเทื่อน่ะคือจั่งน้ำกับน้ำมัน เคยเห็นบ่ เพิ่นเอาน้ำมันเทใส่น้ำหั้นนะ น้ำมันมันลอยอยู่ส่วนหนึ่ง น้ำธรรมดามันก็อยู่ส่วนหนึ่ง อันนี้ฉันใด จิตที่มันแยกออกจากกันจากความคิดนั่นนะ มันก็เป็นเช่นนั้น แต่ว่าความเป็นจริง เคยเบิ่งมา เบิ่งก็ เบิ่งเข้า สังเกตเบิ่งคักๆ บ่แม่นว่ามันแยกใด มันเป็นจั่งซั้นมาแต่ใด แต่เฮาบ่ฮู้จัก มันเป็นมาจั่งซั้นแต่ใด แต่ว่าเฮาบ่เข้าใจ ธรรมชาติของมัน มันเป็นอยู่จั่งซั้นล่ะ แต่ว่าเฮาบ่เข้าใจ เฮ ฮาบ่เคยมาฝึกมาหัด หรือว่าเฮาบ่เคยได้มาสังเกต มันก็เลยบ่เห็นจิตเจ้าของ มันบ่เห็นจิตตัวเอง มันบ่เห็นสติตัวนั้น มันเห็นหยังล่ะ มันเห็นอันเดียว เห็นฝั่งเดียว เห็นตั้งแต่ความคิดนั่นนะ เห็นแต่ความรู้สึกนึกคิดนั่นนะ เกิดขึ้นดับลง เกิดขึ้นดับลงอยู่ แต่ว่าเฮาก็บ่ฮู้ซ้ำลางเทื่อว่าความคิดมันคือหยัง ลางเทื่อนี่ เฮาบ่ทันได้ศึกษาธรรมะนี่ เฮาเข้าใจว่าความคิดนี่มันสิเป็นของเฮาอยู่ตลอดนะ ความคิดนี่มันเกิดขึ้นอยู่กับเฮาอยู่ตลอดนั่นนะ เฮาบ่ค่อยศึกษา เฮาบ่ได้สังเกตเบิ่งนี่ มันสิเป็นจั่งซั้นเด้ มันสิเห็นความคิดเป็นตัวเป็นตนเลย มันสิยึดติดกับความคิด ความคิดดี มันสิทำให้สภาวะดี ความคิดบ่ดี มันสิทำสภาวะให้บ่ดี มันสิเป็นลักษณะให้ความนี่ ให้เรานี่ทุกข์นำความคิดอยู่ตลอดลางเทื่อ เพราะว่าหยัง มันยึดติดอยู่ในความคิดนะ นี่ คนที่บ่ได้มาปฏิบัติธรรม มันสิเป็นจั่งซั้น สังเกตเบิ่งบ่ เห็นบ่ คนที่เข้าโรงพยาบาลพระศรีมหาโพธิ์จั่งซั้นนะ ลางเทื่อเพิ่นยึดมั่นในความคิดเพิ่นหลายจั่งซี้ มันยึดติดในความคิดหลาย มันบ่เคยปล่อย แล้วก็บ่เคยวาง บ่เคยศึกษา บ่เคยกำหนดเบิ่งจักเทื่อ บาดนี้ เพิ่นแบก มันเต็งนั่นนะ มันแยกบ่ออกหั้นนะ มันเป็นอันหนึ่งอันเดียวกันนั่นนะ มันหนัก บาดนี้ มันก็เลยหนัก เมื่อว่าหนักแล้ว บาดนี้ มันก็ทำให้สภาวะจิตใจ หรือว่าร่างกายนะ เป็นโรคต่างๆ เพิ่นเอิ้นว่าโรคประสาท มันสิเป็นจั่งซั้นเด้ ลางคนก็เอาบ่อยู่ มันหนักเหนียวจั่งใดก็ลางเทื่อก็ไปทำร้ายเจ้าของ ทำร้ายผู้อื่น ให้เสียชีวิตไปจั่งซั้น ก็มีหั้นนะ เพราะหยังล่ะ เพราะความคิดนะ ฉะนั้นแล้ว เฮาควรสิมาศึกษาเบิ่งความคิดให้มันได้ มาเบิ่งให้มันแยกออก ให้เห็นมันคนละส่วนเลย ให้เห็นมันบ่เป็นตัวบ่เป็นตนของเฮาหั้นนะ เพิ่นจั่งว่าให้เฮานี่มาแยกออก คือหยังจั่งซี้ สังเกตเบิ่งติล่ะ ผู้เข้ามาใหม่ๆ บ่ทันรู้จักจิตเจ้าของเนาะ ทำความรู้สึกตัวขึ้นโลดหั้นนะ ถ้าสมมุติเฮานั่งอยู่ เฮาแยกความรู้สึกออกจากกายเฮานั่งจั่งซี้ มันสิเห็นจิตโดยตรงเลย มันสิเห็นสภาวะรู้โดยตรง มันรู้ของมันอยู่ มันก็รู้ของมันอยู่นั่น แต่ว่าเฮานั่งอยู่จั่งซี้นี่ ถึงเฮาสิบ่รู้ บ่กำหนดว่ามันรู้ว่าหยัง แต่ว่ามันก็รู้ของมันอยู่หั่น สังเกตเบิ่งติล่ะ เฮานั่งอยู่จั่งซี้ล่ะ อันความรู้นั่น ตัวสภาวะรู้นั่น มันสิปรากฏอยู่จั่งซั้นนะ ปรากฏตั้งอยู่จั่งซั้น ถ้าเฮาสังเกตไปเรื่อยๆ เรื่อยๆ ไปบาดนี้ เฮาสิรู้โดยชัดเจนเลยว่า สภาวะรู้กับสภาวะกายที่มันนั่งอยู่นี่นะ มันสิเป็นคนละอย่างกัน มันสิเป็นคนละเรื่องกัน รู้ก็คือรู้ กายที่มันตั้งอยู่ก็คือกาย จั่งซี้เด้ เฮาสังเกตเบิ่งโลด ถ้าผู้ใดแยกได้จั่งซั้นน่ะ เพิ่นเอิ้นว่าแยกรู้ออกจากกาย เป็นส่วน นี่คือเว้าแบบวิปัสสนาภาวนา เพื่อให้จิตมันตื่นรู้หั้นนะ นั่งอยู่หั่นเป็นจั่งใด ตื่นบ่ มันรู้เมื่อบ่ มันรู้จักบ่ว่าเจ้าของนั่ง มันสิรู้จักเด้ ถ้ามันตื่นรู้ขึ้นมาซั้นเด้ ถ้ามันเข้าใจขึ้นมาซั้น มันสิเป็นลักษณะจั่งซั้นเด้ สังเกตเบิ่ง ถ้าเป็นจั่งซั้นแล้ว เฮาพยายามทรงไว้ ทรงไว้เรื่อยๆ เรื่อยๆ ไป อันดับแรกก็ ถ้าผู้ใดง่ายในกายตั้งอยู่ ก็เบิ่งจิตนะ เบิ่งจิตคือเบิ่งผู้รู้ เบิ่งผู้รู้กายซะก่อน เมื่อเบิ่งเห็นแล้ว เฮาก็แยกก่อนนะ ว่า ให้เฮารู้จักว่า โอ้ จิตนี่ก็จั่งหนึ่งตั๊วนี่ มันอยู่ในกายเฮานี่ แต่ว่ามันอยู่คนละส่วนตั๊วนี่ เฮาสิรู้จักนะ กายมันนั่งอยู่ จิตมันเป็นผู้รับรู้นั่นนะ ต่อไปบาดนี้ ถ้าเฮากำหนดรู้ตัวนี้ได้แล้วปุ๊บบาดนี้ เฮาก็กำหนดเบิ่งความคิดบาดนี้ ความคิดที่มันมีอยู่นั่น ว่าซั่น ความคิดมันคิดไป แต่ว่าตัวมันรู้มันคนละอย่างตั๊วนี่ เฮาสิสังเกตเห็นได้ เฮาสิเข้าใจจั่งซั้น ความคิดมันก็คิดไป คิดไป คิดไป มันสิเห็นว่า โอ้ ตัวมันรู้ก็ต่างหากตั๊วนี่ มันรู้อยู่จั่งซั้น อันความคิดมันก็คิดของมันไปจั่งซั้น มันเป็นจั่งซี้ตั๊วนี่ นี่เพิ่นเอิ้นว่าวิปัสสนาภาวนา แยกรู้ออกจากกาย แยกรู้ออกจากจิต บาดนี้อารมณ์ บาดนี้เวทนา ลางเทื่อมันพอใจบ่พอใจเนาะ มันเกิดขึ้นบาดนี้ มันสิมีอยู่สองอย่างเด้ เหมือนกันเด้ อย่างเช่น ยามความบ่พอใจเกิดขึ้น แม่นบ่ล่ะ ความพอใจมันปรากฏอยู่ ความบ่พอใจนี่มันมีอยู่ แต่ว่าคนเฮาบาดนี้นะ บ่ได้สังเกตเบิ่งจิตผู้รู้ บ่ได้สังเกตเบิ่งผู้รู้ ผู้รู้มันรู้อยู่ แต่ว่าบ่เห็น เป็นหยังคือบ่เห็น มันเห็นตั้งแต่ความบ่พอใจ ความบ่พอใจนี่มันสิมาบดบังไว้ แต่ว่ามันก็ตั้งอยู่กับความบ่พอใจนั่นเด้ อันจิตนั่น คือว่าผู้รู้นั่น มันสิอยู่นำกันเลย คล้ายๆ สิแสงสว่างของไฟนี่ล่ะ จิตเนี่ยเปรียบสว่าง ผู้รู้นี่เปรียบเสมือนสว่าง แสงสว่างของไฟนี่นะ แต่ว่าคนเฮาที่นั่งอยู่ในท่ามกลางไฟนี่ เปรียบเสมือนอารมณ์ ความรู้สึกนึกคิด หรือว่าความพอใจหรือบ่พอใจ มันสิอยู่นำกันเด้ แต่ว่าบัดถ้านักปฏิบัติบัดนี้ บ่ได้วิปัสสนาภาวนานี่ มันบ่เห็น คืออย่างเฮานั่งสิ ผู้บ่ฮู้จัก บ่เข้าใจเรื่องของแสงสว่าง แสงของไฟเนาะ เฮานั่งอยู่นี่ในแสงสว่างแม่นบ่ แต่ว่าบัดนี้บ่ฮู้ว่าเฮานั่งในแสงสว่างเด้ เห็นแต่คนนั่ง ฮู้แต่คนนั่ง แต่บ่ฮู้ว่านั่งอยู่ในท่ามกลางแห่งแสงสว่าง อันนี้ฉันใด คนที่ภาวนาสิไปแยกจิตนะ ก็ฉันนั้นคือกัน แยกผู้รู้ออกจากอารมณ์นั่นก็ฉันนั้นคือกัน แต่ว่านักภาวนา ถ้าบ่ได้มาฟังครูบาอาจารย์แสดงธรรมนี่ มันสิเห็นอย่างเดียว ยามเวลาอารมณ์เกิดขึ้น ความคิดเกิดขึ้น ทุกสิ่งอย่างเกิดขึ้น มันสิเห็นแต่สภาวะด้านเดียว มันบ่เห็นด้านของผู้รู้ที่มันมีอยู่ เพราะว่าหยังล่ะ คืออารมณ์นั่น มันอาศัยอยู่ได้ มันอาศัยอยู่ได้นำจิตผู้รู้เด้ มันอาศัยจิตผู้รู้ปรากฏขึ้นแล้ว มันอาศัยอยู่ในท่ามกลางแห่งจิตผู้รู้ทั้งนั้นเลย คืออย่างเฮาอยู่ในท่ามกลางแห่งแสงไฟนี่ล่ะ มันสิเป็นจั่งซั้น แต่ว่าเฮามองบ่เห็น เพราะว่ายังเฮาบ่เข้าใจ ฉะนั้นแล้ว ถ้าผู้ใดฟังเทศน์ คืออาจารย์แสดงให้ชี้ให้เบิ่งจั่งซี้นี่ เขาสิเข้าใจปุ๊บเลย เขาสิเข้าใจทั้งสองด้านปุ๊บเลย สิเข้าใจว่า โอ้ อันผู้ฮู้มันบ่ไปไสเด้ อันอารมณ์ของเฮาทั้งหลายทั้งปวง มันอยู่กับผู้ฮู้อยู่ตลอดนั่นนะ มันคล้ายๆ กับปลาอยู่ในน้ำ ปลามันอยู่ในน้ำ มันบ่ฮู้ว่ามันอยู่ในน้ำนั่นเด้ มันบ่ฮู้ว่ามันอยู่ในน้ำจั่งซี้นะ แต่ว่าบัดนี้ ถ้าเฮาสังเกตเบิ่งว่านี่ เฮาสังเกตเบิ่งปลานะ มันอาศัยอยู่ได้ก็เพราะในน้ำ มันอยู่ในน้ำนะ แต่ว่าปลามันก็เป็นปลา มันบ่ฮู้ว่ามันอยู่ในน้ำดอก อันคนเฮาคือกัน บางครั้งบางทีนี่นะ อยู่ในท่ามกลางแห่งสภาวะจิตรับรู้อยู่แล้ว แต่ว่าบ่เห็นจิตรับรู้ เห็นตั้งแต่อารมณ์ นี่มันสิเป็นจั่งซี้ มองเห็นบ่ มองเห็นบ่ เว้าให้ฟัง ชี้ให้ฟังนี่ มองเห็นบ่ เห็นอารมณ์ เห็นความเกิดต่างๆ ที่มันเกิดขึ้น มันอยู่ในท่ามกลางแห่งจิตผู้รู้เด้ จิตผู้รู้นี่มันสิห่อหุ้ม คือจั่งแสงสว่างห่อหุ้มพวกเฮาไว้อยู่เดี๋ยวนี้ล่ะ ให้สังเกตเบิ่ง มันเป็นจั่งซั้นจริงๆ เด้ ถ้าผู้ใดเห็นจั่งซั้น บอก อู้ สบายเลยนะ จิตมันสิสบาย เพราะว่าหยังอะ อารมณ์เกิดขึ้น มันดับลงไป จิตผู้รู้มันบ่ได้ดับนำ สภาวะรู้มันบ่ได้ดับนำ ความคิดดับลง มันก็ฮู้อยู่ว่าความคิดดับลง คืออย่างจั่งซี้ล่ะนี่ แสงสว่างที่มันมีอยู่จั่งซี้นะ สมมุติว่าถ้าบ่มีแสงสว่างนี่ เฮาอยู่ได้บ่ อยู่ในความมืดอยู่บ่ได้คือกัน ก็ต้องหาแสงสว่างคือเก่า ก็อยู่กับความมืด มันก็อยู่ได้อยู่ แต่ว่ามันหากบ่มีแสงสว่างสิ มันบ่เห็นนั่นเห็นนี่นะ ถ้าเฮาเห็นนั่นเห็นนี่ แสดงว่าเฮามีแสงสว่าง นั่นนะ เฮาจึงเห็นว่าคนนั้นนั่งอยู่หั่นนั่งอยู่นี่ อยู่ท่ามกลางแสงสว่าง ฉะนั้นแล้วนะ เฮาต้องเข้าใจ เมื่อว่าอารมณ์เกิดขึ้นนะ เฮาต้องเข้าใจ ความพอใจบ่พอใจเกิดขึ้นนั้น หรือว่าความคิดเกิดขึ้นนั้น เฮาต้องเข้าใจว่า บ่แม่นว่ามันเกิด มันมีขึ้นเฉพาะความคิดเท่านั้น มันบ่แม่นว่ามันมีขึ้นเฉพาะอารมณ์ความพอใจบ่พอใจเท่านั้น แต่ว่าผู้ฮู้น่ะมันฮู้อยู่ตลอด มันมีอยู่ตลอด เพราะว่ามันอาศัยกันซึ่งกันและกัน มันเป็นแบ็กกราวด์ มันเป็นสภาวะที่ให้เฮาอาศัยอยู่ตลอด ถ้าผู้เข้าใจจั่งแนวนี้ บอกผู้นั้นเข้าใจธรรมนะ ผู้ใดเห็นแจ้งอีหลีนั่น ผู้นั้นสิบรรลุธรรมในจุดนั้นเลยล่ะ ในสภาวะนั้นเลยนะ ให้สังเกตเบิ่ง ให้สังเกตเบิ่งผู้รู้ อย่าให้ผู้รู้เสีย ยามความคิดเกิดขึ้นนั่น อย่าเห็นตั้งแต่ความคิดอย่างเดียว ให้เห็นผู้ฮู้นำ มันสิปรากฏให้เฮาอยู่ตลอด เฮาสิมองเห็นอยู่ตลอดจั่งซั้นเด้ จิตบ่ได้คิด ความคิดคือสังขารความปรุงแต่ง จิตมันเป็นสภาวะรับรู้ เป็นสภาวะรับรู้เฉยๆ จิตบ่แม่นความคิด ความคิดก็คือสังขารความปรุงแต่ง นั่นล่ะคือสังขารความปรุงแต่ง มันคิด นั่นล่ะ อันโตผู้ฮู้นั่นก็คือตังหนึ่งอีก คือจิต สภาวะที่มันรับรู้นั่นน่ะ ให้เห็นทั้งสองอย่างพร้อมกัน ลางเทื่อผู้บ่คิดก็มีอยู่ได๋ บ่แม่นว่าสิบ่คิดนั่นคิดนี่ แต่ว่าคนบ่คิดนั่น บ่คิดหยังก็มีอยู่ แต่ว่าเขาอยู่จั่งใด เขาอยู่โดยจิตรู้ ถึงว่าบ่คิดมันก็ฮู้อยู่ว่าบ่คิดนะ ในลักษณะนั้นเด้ คำว่าบ่คิดนั่น เขาเอาสภาวะทางในนั่นนะ ความคิดลางเทื่อ ความคิดมันคิดไป คิดไป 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 แต่ว่าสภาวะจิตบ่ได้มาข้องเกี่ยว มันก็ส่ำกันกับบ่คิดเด้ อย่างเช่น คือเฮาไปนั่งอยู่ในสายน้ำ น้ำมันไหลนี่ล่ะ น้ำมันไหล มันไหลแฮงๆ ดังคือน้ำตกอยู่นี่นะ ถ้าเฮานั่งเงียบๆ แล้วเฮาบ่สนใจของเรื่องน้ำตก เฮาบ่ฮู้ว่าน้ำตกเด้ ถึงมันสิมีเสียงอยู่ เฮาก็บ่ฮู้ว่าอันนี้เด้ เพราะว่าหยัง จิตของคนน่ะมันบ่ได้ไปเกี่ยวข้องนะ สภาวะรู้ตัวนั้นมันบ่ได้ไปเกี่ยวข้องนะ จิตมันบ่ได้ไปเกี่ยวข้อง มันก็เลยเป็นคนละส่วนกัน มันก็อยู่คนละเรื่องกัน มันก็เลยว่ามี ถ้าว่าบ่มีก็บ่ถืก ถ้าว่ามีก็บ่แม่น เพราะว่าหยังบ่ เพราะว่าสิ่งนั้น ถ้าว่าบ่มีมันก็ปรากฏให้คนเห็นอยู่ ถ้าว่ามีก็เขาก็บ่ได้ไปเกี่ยวข้องกันนะ ถึงมันสิดังอยู่ก็ตาม รถแล่นอยู่ในทาง แม่นบ่ล่ะ ทางของรถแล่น เขาเฮ็ดเฮือนไว้อยู่ข้างทาง เป็นหยังเขาคือบ่รำคาญรถแล่น เห็นบ่ พวกรถไฟก็ ยามรถไฟมามันก็ดังตึบ ตึบ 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 เขานอนเซยอยู่ บางเที่ยวรถไฟมันหนี บ่ฮู้ซ้ำว่ารถไฟไปยามใด เพราะว่าหยังอะ ใจมันบ่เกี่ยวข้องกันนั่นนะ มันก็เลยเฮ็ดให้ฮู้คือบ่ฮู้นั่นนะ มีคือบ่มีนั่นนะ ถ้ามันเป็นจั่งซั้นน่ะ สบายเลยนะ จิตมันฮู้จัก จิตมันฉลาด มันสิปล่อยวางอารมณ์ทั้งหลายทั้งปวง มันสิบ่หงุดหงิด มันสิบ่โกรธ มันสิบ่เกลียดอิหยังหั้นนะ มันสิมีอุเบกขาเฉยๆ อยู่นะ นั่นล่ะ อันเดียวกัน วนไปจักอึ้งจักเขียดแล้วมันฮ้องแม่นบ่ล่ะ เพราะว่าหยัง ใจของคนมันยอมรับ มันยอมรับได้ ยอมรับอิหยัง มันยอมรับว่า ธรรมชาติ มันว่า ธรรมชาติมันเป็นจั่งซั้น เขียดมันก็เลย เฮาไปห้าม มึงอย่าไปฮ้องนะ มันก็ไปห้ามมันบ่ได้นั่นนะ แม่นบ่ล่ะ เพราะว่ามันเรื่องของธรรมชาติของมันฮ้อง บาดนี้ ถ้าจิตตัวนี้มันฮู้ว่าธรรมชาติจริงๆ เนี่ย มันสิวางเองมัน จิตคนคือกันเด้ ถ้ามันฮู้ว่าความคิดเป็นธรรมชาติ ความคิดมันเป็นธรรมชาติ แม่นบ่ อารมณ์ เวทนาพอใจ บ่พอใจเฉยๆ มันเป็นเรื่องของธรรมชาตินะ เพิ่นว่ามันเป็นกิริยาขันธ์ มันเป็นอยู่จั่งซั้นเด้ แต่ว่าถ้าจิตบ่ไปเกี่ยวข้อง จิตบ่ไปหัวซา แม่นบ่ ภาษาลาว ภาษาบ้านเฮา จิตบ่ได้ไปใส่ใจมันนะ บ่ได้ไปคลุกคลีกับมัน มันสิอยู่นำกันได้เฉย พอใจบ่พอใจมีคือเก่า ลางเทื่อก็ตาเห็นรูปขึ้นมาเนี่ย มันเกิดหลายอย่างเด้ มันเกิดขึ้นหลายอย่าง มันเกิดคือเก่า แต่ว่าเมื่อว่าใจมันฮู้ตรงๆ แล้ว ฮู้จักเข้าใจจริงๆ แล้วบัดนี้ มันสิบ่มาสนใจเลย มันสิบ่มาเกี่ยวข้องเลย ให้สังเกตเบิ่งโลด ตาเฮาเห็นลูกเห็นหลานจั่งซี้ มันสิเฉยไปนะ ลางเทื่อมันเว้านั่นเว้านี่ก็มาปุ๊บ มันสิเกิดความพอใจบ่พอใจอยู่เด้ นี่สิ่งที่มันกระทบตา หู จมูก ลิ้น กาย ใจนั่นล่ะ เมื่อมันกระทบแล้วนี่ หลายสิ่งหลายอย่างมันสิเกิดขึ้น มันสิเป็นไป เนี่ย เวทนา ความพอใจบ่พอใจ แล้วก็มันสิให้เฮาเกิดความคิดอีกทีหนึ่ง มันคิดแล้ว มันก็ฮู้ว่ามันคิดนั่นนะ แต่ว่าจิตนั่น มันฮู้แล้วว่ามันเป็นคนละเรื่องกัน เป็นคนละอย่างกัน มันก็เลยบ่เกาะพันกัน มันอยู่คนละส่วนกัน มันบ่ยึด มันบ่เหนี่ยว มันบ่ยึดเกาะจั่งซั้นนะ มันก็เลยบ่พัวพันกัน ถ้าเป็นลักษณะนั้นจิตมันสิสบาย สบาย อารมณ์มันยังเกิดขึ้น มันก็เห็นอารมณ์ก็คืออารมณ์ บ่แม่นว่าบ่มีเด้ ขันธ์ห้ามันยังอยู่คือเก่า จิตฮู้มันก็ยังอยู่ ผู้ฮู้มันก็ยังอยู่คือเก่า แต่ว่าบัดนี้ ตัวมันบ่อันนี้เนี่ย คือเพิ่นเอิ้นว่าอุปาทานน่ะนะ ตัวอุปาทาน ตัวความยึดมั่นน่ะนะ มันก็เห็น มันก็ฮู้อยู่คือเก่า แต่ว่ามันหั้นบ่ทุกข์คือเก่าใด เพราะว่าถ้าผู้ใดบ่มีอุปาทานนั่น ฉะนั้นแล้วเพิ่นจั่งบอกว่า เห็นบ่ ในเฮาสวดมนต์ทำวัตรเช้านั่น ขันธ์ห้า ความเป็นจริงขันธ์ห้าบ่แม่นตัวทุกข์ใด เห็นบ่ เฮาสวดไป เวทนา สัญญา ใด สังขาร วิญญาณ บ่แม่นตัวทุกข์ใด แต่เพิ่นว่า อุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ แม่นบ่ล่ะ เฮาสวดไปแม่นบ่ นั่น เป็นจั่งซั้นเด้ เป็นหยังเพิ่นคือจั่งว่า เพิ่นคือบ่ว่า ขันธ์ห้าคือรูป รูปคือตัวทุกข์ เพิ่นคือบ่ว่า เวทนาคือตัวทุกข์ คือเพิ่นคือบ่ว่า สัญญาคือตัวทุกข์ เพิ่นคือบ่ว่า สังขาร ความคิดความปรุงแต่งนี่คือตัวทุกข์ เพิ่นคือบ่ว่า วิญญาณคือตัวทุกข์ เพิ่นคือบ่ว่า เป็นหยังเพิ่นคือจะว่า ขันธ์ทั้งห้า อุปาทานขันธ์ทั้งห้าคือตัวทุกข์ เพิ่นเป็นหยังเพิ่นคือไปเจาะจงแต่ว่า อุปาทานขันธ์ทั้งห้า คือความยึดมั่นถือมั่นในขันธ์นั้นจึงทุกข์ แยกฟังเบิ่งคักๆ สวดมนต์นำเช้านะ ปกติแล้วมันเป็นจั่งซั้น ขันธ์ห้าก็คือขันธ์ห้า มันเป็นกิริยาของมันจั่งซั้น เวทนามันก็เป็นของมันอยู่จั่งซั้นนะ ให้สังเกตเบิ่งโลด สิ่งใดที่มันเกิดขึ้นอยู่กับเฮานี่ รูปทั้งหมดน่ะ ขันธ์ห้าทั้งหมดนี่ ที่มันปรากฏเกิดขึ้น ถ้าจิตเฮาเห็นตรงๆ แล้ว มันเป็นขันธ์ขันธ์หนึ่งที่มันเป็นธรรมชาติ จิตของเฮายอมได้แล้ว ยอมรับเป็นธรรมชาติของมันเป็นจั่งซั้น เฮาเฮ็ดหยังมันบ่ได้ มันเป็นสิ่งที่บ่เที่ยงแท้แน่นอน มันเป็นจั่งซั้น บ่แม่นของตัวตนของเฮา มันเป็นเอง มันเป็นลักษณะจั่งซั้น ถ้าเฮายอมได้บ่ ปุ๊บ สบายเลย ขันธ์ คำว่าอุปาทานน่ะ บ่มี ถ้าเฮายอมได้เด้ อย่างเช่น เอาซะความเจ็บนี่ล่ะ เวทนาทางกายนี่นะ ถ้าเฮายอมได้ตรงๆ เห็นตรงๆ ไปว่ากายนี่มันเป็นจั่งซั้นเด้ เฮ็ดหยังมันบ่ได้ มันเจ็บ มันก็เรื่องของมันเจ็บ บาดนี้มันสิพลิกออกได้ มีหยังพลิก มันพลิกออกจากไส อุปาทานมันพลิกออก อุปาทานมันสิย้ายออกจากหั่น มันสิเห็นแต่ขันธ์ มันสิเห็นแต่เวทนา เวทนาเป็นเวทนาอยู่จั่งซั้นนะ ความเจ็บก็คือเก่านั่นล่ะ เจ็บเท่าเก่านั่นล่ะ ปวดเท่าเก่านั่นล่ะ แต่ว่าบัดนี้อุปาทานนี่ อุปาทานนี่ ความยึดนั่น มันคายออกจากจิต มันคายออก ถ้าเมื่อคายออกแล้ว มันสิบ่เป็นตัวไผ บ่เป็นตัวผู้ใด บ่เป็นของผู้ใด มันสิเป็นขอหลอแขแหล่อยู่หั่นน่ะ ขันธ์ทั้งห้านะ มันสิเป็นส่วนเป็นส่วนอยู่จั่งซั้น แต่ว่ามันบ่ได้ยึดเป็นก้อนเดียว มันก็เลยบ่หนัก เวทนามันก็เป็นเวทนา สัญญามันก็เป็นสัญญา มันก็เลยบ่หนักหน่วงทางจิตใจ เพราะว่าหยังอะ อุปาทาน อันอุปาทานมันเคลี่ยคลายออก มันยืดออกหั่นนะ มันหลุดออกหั่นนะ เคยฮู้จักอยู่บ่ เฮาลางเทื่อ อัน เฮาเอายางมัด เอายางมัด เช่นว่าลูกไม้ขีดไฟเนี่ย เฮาเอายางมัดนะ เป็นกลมไว้นะครับ ถ้ายางอันขาดออกยามใด ถ้ายางอันขาดออกยามใด ลูกไม้ขีดไฟนี่สะออกเลย กระจายออกเลย แม่นบ่ เป็นของไผของมัน มันสิบ่อยู่ติดกันจั่งซั้นใด อันขันธ์ทั้งห้า ขันธ์ห้านี่คือกัน รูป เวทนา สัญญา สังขาร วิญญาณนั่นน่ะ ถ้าบ่มีอุปาทาน อุปาทานเปรียบเสมือนยางเด้ เปรียบเสมือนยางที่ฮัดอันขันธ์ห้าของเฮานี่ติดกันอยู่หั่นนะ ถ้าอุปาทานขาดขึ้นยามใดบ่ มันสิบ่ติดกัน ขันธ์ห้ามันแยกออกเป็นขันธ์สามสี่ห้าอัน อยู่ไผอยู่มันนั่นนะ เจ็บมันก็อยู่แต่เจ็บ ปวดก็อยู่แต่ปวด จั่งซั้นเด้ คิดมันก็อยู่แต่คิดเด้ อารมณ์พอใจมันอยู่แต่พอใจ บ่พอใจก็อยู่แต่บ่พอใจ เป็นของไผของมันอยู่คือเก่า แต่ว่าบ่ติดกัน นั่นเพิ่นเรียกว่ามันบ่มีอุปาทาน มันสิเป็นจั่งซั้น แจ้งบ่ บอกให้ฟังให้แจ้งบ่ เข้าใจคักๆ ถ้าเข้าใจได้มันสิสบายเลยนะ ไปฟังทางใดแฮ่งสิเข้าใจ ถ้ามีผู้มาเทศน์ให้ฟังแนวนี้ มันสิแจ้ง ถ้าเข้าใจคือแจ้ง มีคือความสว่างในจิตนะ มันสิเป็นลักษณะจั่งซั้น มันสิบ่มีไผไปปล่อย บ่มีไผไปวาง อันที่เพิ่นทำลายนั่น อาสวะอยู่ในใจนั่นนะ นั่นน่ะคืออุปาทาน เอาความยึดมั่นถือมั่น ฉะนั้นแล้วเฮา ถ้าผู้ใดเข้าใจได้ มันสิเป็นอิสระ อิสระจั่งใด อิสระตัวยางมันขาด แม่นบ่ มันบ่ได้ถูกลัดนะ มันบ่ได้ถูกมัดไว้ มันก็กระจัดกระจายเป็นไผเป็นมัน อยู่ไผอยู่มันจั่งซั้นติล่ะ ฉะนั้นแล้ว เฮาเข้ามาเบิ่งจิตเฮาเนี่ยดีๆ เบิ่งจิตให้มันเห็น ให้มันฮู้ ให้มันเข้าถึง ถ้าเข้าถึงจิต ถ้าจิตตัวนั้นน่ะ อยู่กับเฮาอยู่ตลอดปุ๊บ อันนี้ มันสิเห็นอย่างแจ่มแจ้ง เมื่อว่าเห็นแจ่มแจ้งแล้ว ความเห็นถูกนี่ มันสิทำลายอุปาทานขาดสะบั้นเลย มันสิขาดสะบั้นออกปุ๊บ บัดนี้เปรียบเสมือนเชือกยางที่มันรัดกันไว้ มันสิขาดออกเลย ถ้าแม่นนักโทษก็บ่ได้ใส่ต่วนนะ บ่ได้ใส่โซ่นะ โซ่ขาดออกแล้วบัดนี้ อยู่ไสไปไสก็ไปได้สบาย พ้นออกจากความยึดถือในสิ่งใด มันบ่จำจอง มันก็เป็นอิสระติล่ะ นั่น ถ้าเฮาอยากเป็นผู้อิสระจากอุปาทาน จากเครื่องร้อยรัด เฮาก็มาภาวนาเบิ่งจิต ให้เห็นจิต อุปาทานสิหมดไปได้ ต้องเข้าสู่จิตซะก่อนเด้ ต้องเห็นจิตซะก่อน ต้องภาวนาเข้าสู่จิตซะก่อน ให้เห็นสภาวะรู้ซะก่อน เพราะว่าสภาวะรู้ตัวนั้นน่ะ มันสิสอนเฮาเองไปตามอัตโนมัติของมันเลย ถ้าบ่ได้เข้าถึง ฮู้จักอยู่ เข้าใจอยู่ดอก เพิ่นเข้าใจ อาจารย์เว้าหยังเพิ่นก็เข้าใจหมดน่ะ แต่ว่าเข้าใจจนบ่มีแนวสิถามพู้นล่ะ จนบ่ฮู้จักสิถาม จักสิถามหยังพู้นล่ะ เพราะว่าเพิ่นเว้าออกมานี่มันแจ้งหมดน่ะนะ ผู้เพิ่นภาวนา ถ้าเข้าถึงสภาวะนั้นน่ะจริงๆ แล้วนะ แต่ว่าวันนี้ ถ้าเว้าคืออาจารย์เว้านี่ มันน้อยผู้สิเข้าใจ แล้วก็ผู้ที่สนใจ และสภาวะจิตมันสิเข้าถึงได้ มันน้อย เพิ่นเอิ้นว่า เปรียบเสมือนเขาโคกับขนโค คือเพิ่นว่านั่นล่ะ พวกงัวนั่นนะ ขนมันหลายเด้ ขนในโตมัน แต่ว่าเขามีอยู่สองอันเท่านั้น บัดฟังธรรมคืออาจารย์แสดง หรืออาจารย์บอกจั่งซี้นี่ คนสิมาเข้าใจในธรรมที่อาจารย์บอกนั่นบ่ 100 นี่สิมีอยู่สองคนประมาณนั้นนะ เพราะว่าหยัง สภาวะจิตเพิ่นสนใจ ไหน บุคคลนั้นแสดงว่าบุคคลนั้นอยากหลุดพ้น บ่อยากมาเกิดอีก อีหลีจั่งสิฟังได้ จั่งสิเข้าใจ ถ้าจิตใจยังบ่ทันอยากหลุดพ้นเนี่ย อยากเอาส่ำใดส่ำหนึ่ง อยากเอาแต่บุญกุศลเนี่ย ส่ำใดส่ำหนึ่ง เพิ่นก็ได้ส่ำนั้น แต่ว่าเพิ่นสิบ่เข้าถึงธรรมอาจารย์เว้า เพราะว่าหยัง ใจเพิ่นบ่พร้อมนะ ใจบ่พร้อมสิรับ แต่ว่าถ้าใจผู้สิพร้อมสิรับ คือบุคคลที่ว่าเกิดขึ้นมาแล้ว มันมีความทุกข์อีหลี แล้วอยากพ้นออกจากความทุกข์ อยากไปนำองค์สมเด็จสัมมาสัมพุทธเจ้า อยากไปสู่ธรรมชาติที่มันบ่เกิดอีก เขาจั่งสิสนใจเด้ เขาจั่งสิไปนำ เขาจั่งสิมาฟังธรรมในลักษณะนี้ได้ แต่นอกนั้นน่ะปุ๊บแล้วส่วนมากเนี่ย ขอสร้างบารมี เกิดอีกก็ขอให้เกิดเป็นคนดี หั้นนะ ขอถ้าแม่นเกิดเป็นคน หรือว่าขอให้เกิดเป็นเทพเทวดา นี่ ส่วนมากที่เป็นจั่งซั้น เพราะว่าหยัง เข้าบ่ถึงธรรม บ่ถึงแก่นแท้ของคำสอนของพุทธองค์นะ ทั้งๆ ที่ก็เข้ามาอยู่ เข้ามาในท่ามกลางแห่งศาสนาของเพิ่นอยู่ แต่ว่าในด้านจิตใจนั้น บ่ทันพร้อมว่าสิไปนะ บ่ทันพร้อมว่าสิต้องการสิหลุดพ้นนะ มันก็เลยรับบ่ทันได้ เอาบ่ทันได้ แล้วก็ใจมันก็บ่สนใจในสิ่งเรื่องนี้ซั้นนะ ในสภาวะอย่างนี้ ก็เลยขอเอาตั้งแต่ว่า ขอมาสร้างบารมี เป็นบุญกุศลเพื่อในชาติหน้า ถ้าการหลุดพ้นมี ขอให้เอาในชาติต่อไปจั่งซั้นนะ ความหมาย ขออย่างเดียวคือให้ได้มาสร้างบารมีไว้ก่อน แต่ว่าก็ยังไคยังดีเด้ แต่ว่าที่บอกให้ฟังไว้นี่บ่แม่นหยังดอก ถ้าผู้ใดไปได้ก็อยากให้ไป ผู้ใดไปบ่ได้ก็สะสมบุญไว้ สะสมบารมีไว้ เดี๋ยวมันก็ได้ไปนำเพิ่นคือกันหมดนั่นล่ะ เพราะว่าหยัง เฮาบ่ทันเบื่อหน่าย ยังบ่ทันเหนื่อยหน่ายต่อสังขาร บ่ทันเมื่อยต่อรูปกายเกิดขึ้นมาแล้ว เพราะว่าบ่ทันเหนื่อยบ่ทันหน่าย เป็นหยังคือบ่เหนื่อยบ่หน่าย เพราะบ่เคยกำหนดเบิ่งจักเทื่อว่ากายนี่มันบ่เที่ยง นั่นนะ บ่เคยกำหนดเบิ่งว่ากายนี่มันเป็นทุกข์ นั่นนะ บ่เคยกำหนดว่ากายนี่เฮาห้ามหยังมันบ่ได้ มันเป็นอนัตตา บ่เคยมาพิจารณาเรื่องอนิจจัง ทุกขัง อนัตตา เมื่อว่าบ่มากำหนดเบิ่งบาดนี้ จิตมันสิบ่เหนื่อยเด้ มันสิบ่หน่าย ถ้าว่าจิตบ่เหนื่อยหน่าย มันสิบ่อยากไปได้นิพพานนำเพิ่น นะ เพราะว่าหยังล่ะ ทุกข์อยู่มันก็ยังว่าบ่ทุกข์นี่เด้ เพราะหยัง ความเพลิดเพลิน ความอยากที่มันมีอยู่ในใจเนี่ย มันสิม่วน ทุกข์ผู้ใดมันก็ม่วน ม่วนอยู่กับทุกข์ เห็นบ่ เฮาไปขึ้นภูไป แบกของแบกหยังทุกข์ขนาด เมื่อยขนาด หนักขนาด แต่ว่าไปฮอดแล้ว โอ้ย สิแม่นม่วน เพิ่นว่า มันม่วน มันสบายนะ อันใด ราะว่ามันมี ถึงว่ามันสิทุกข์ แต่ว่ามันก็มีสิ่งที่ให้เฮานี่พอใจอยู่ในทุกข์จั่งซั้นนะ มันก็เลยบ่เหนื่อยหน่ายนะ ส่วนบางทีขึ้นภูนี่ พวกเจ้ายังอยากไปอีกอยู่เด้ ขนาดร่างกายแนวนี้นี่ ยังคิดเห็นอยู่เด้ โอ้ย นะ แต่มันม่วนไปฮอดแล้วนะ อันเฮาอยู่ในโลกนี่ก็คือกันนั่นล่ะ สิชวนเขาหนีออกจากโลก เขาไปสู่ธรรมชาติที่มันบ่เกิดอีกนั่นน่ะ เขาบ่อยากหนี เขาบ่อยาก อีกเรื่อง ถ้าเว้าเรื่องว่านิพพาน ถ้าแสดงให้ฟังเบิ่งแนวนี้ บาดนี้แฮงคักบาดนี้ เฮ้ย บ่มีอีหยัง ไปเฮ็ดหยัง สิไปนำเพิ่นเฮ็ดหยังอะ ไปฮอดมันบ่มีอีหยังอะ มันบ่ได้เกิดอีกนะ มันเป็นจั่งซั้นนะ ผู้พอใจในความเกิด ผู้พอใจในทุกข์ มันเป็นจั่งซั้นได๋ สุขหน่อยเดียวนั่นนะ หล่อหน่อยเดียวเนี่ย มีความสุขนิดเดียวนะ มันหล่อเฮาไว้ ให้เฮาเพลิดเพลิน เฮาถิ่มบ่ได้ เฮาจักม่วน มันเฮ็ดให้เฮากลับมาเกิดอีก แต่มันบอกที่หนักๆ เนี่ย เพิ่นเปรียบเทียบ ครูบาอาจารย์ ได้ยินครูบาอาจารย์มาสอน เพิ่นเทียบไว้ ส่ำหมาแห้นกระดูก กูกินแต่น้ำลายเจ้าของจั่งซั้นนะ มันก็ยังม่วนอยู่ มันก็ยังแบกกระดูกไว้จั่งซั้นนะ คนเฮาก็จั่งซั้นล่ะ เพิ่นเปรียบเทียบให้เฮาฟัง มันเป็นจั่งซั้นได๋ แต่ว่าถ้าบาดนี้ ถ้าผู้ใดมากำหนดเบิ่ง โอ้ย มันทุกข์มันหนักตั๊วนี่ มันบ่มีอิหยังเกิด ลางเทื่อก็แบกแล้วบ่ได้หยัง บ่ได้หยังมาทดแทนความหนักหน่วง ก้อนทุกข์ที่เฮาเกิดขึ้นมาแล้ว ที่เฮาทุกข์อยู่ตลอดนะ มันบ่มีหยังสิทุกข์เลยนะ เพียงแต่ว่าความเห็นผิดนะ เห็นสุขเพียงนิดเดียว หล่อเฮาไว้ เฮาก็เลยหลงในทุกข์ ทุกข์ที่มันมีอยู่น้อยๆ นั่นนะ แต่ว่าสภาพว่าทุกข์นั่นมันหลายกว่า แต่ว่าถ้าผู้ใดมากำหนดเบิ่งจั่งซี้นั่นบ่ จั่งใดก็ไปแท้นะ อยากหนีแท้ ถ้าผู้ใดกำหนดเบิ่งกายเบิ่งใจตนเองอยู่เรื่อยๆ บ่อยๆ นั่น มันสิเห็น เห็นแล้วมันสิเหนื่อยหน่ายนะ แต่ว่าคนทั้งหลายนี่ก็สิมีหลายคนดอกว่า ก็สิมีอยู่ผู้เข้าใจและก็เหนื่อยหน่าย มันบ่ยอมแหละล่ะ บ่ยอมถิ่ม สิว่าของแนวใดก็ตามซ่างเนาะ มันบ่อยากถิ่มแล้ว ถ้ามันพอใจ นี่แหละเพิ่นจั่งว่าให้มาศึกษา มาฟังเทศน์ มากำหนดรู้ วิปัสสนาภาวนา มันสิทำให้ใจของเฮานี่คลายความร้อยรัด คลายอุปาทานทั้งหลายทั้งปวง คลายเหตุ ก็เพิ่นเอิ้นว่าคลายสมุทัย เหตุให้เกิดทุกข์นั่นนะ มันสิเป็นจั่งซั้นเด้ ถ้าผู้ใดมากำหนดรู้ เบิ่งคักๆ เบิ่งกายเบิ่งใจนั่นนะ แต่ความเป็นจริงนั่น การมาปฏิบัตินี่ ที่ครูบาอาจารย์บอกให้ฟังน่ะ มันบ่ได้เฮ็ดหยังหลายใด มันบ่ได้ทำลายอีหยังใด เพียงแต่ว่าบอกแต่สิ่งแต่ละอย่างให้กำหนดรู้ คือจั่งครูบาอาจารย์สอนให้เบิ่งผู้รู้ หมายความว่าครูบาอาจารย์สอนให้เบิ่งจิตตนเองเด้ ให้กำหนดเบิ่งจิตตนเองเท่านั้นเด้ เพราะว่าผู้ใดไปกำหนดเบิ่งจิตได้ เห็นจิตของตนเองเนี่ยตั้งมั่นอยู่จั่งซั้นน่ะ มันสิเป็น เพิ่นว่าชัยภูมิของสงครามก็ว่าได้นะ ถ้าเฮามีสติ มีความตั้งมั่นอยู่ในจิตนั่นน่ะ เปรียบเสมือนเฮาอยู่ในฐาน อยู่ในฐานของ ถ้าแม่นนักรบจั่งซั้นนะ สิเป็นผู้ที่อยู่สูงนั่นนะ อยู่สูง อย่างเช่นคือเขมรกับไทยเฮานั่นล่ะ มีช่องบก เดี๋ยวนี้แย่งกันช่องบก เห็นบ่ เพราะว่าหยัง ช่องบกเป็นสถานที่สูงที่สุด ขึ้นทางช่องบกไป เหลียวมาเมืองไทยเฮาก็อาดลาดอยู่ เหลียวไปเมืองเขมรก็อาดลาดอยู่ มันเห็นหมดนั่นนะ บาดนี้ถ้าผู้ใดตีช่องบกได้จั่งซี้นะ ความหมาย มันสิเป็นชัยภูมินะ ให้ชนะสงครามได้ตลอด ผู้ใดอยู่หั่นคือผู้นั้นชนะนะ เพราะว่าหยัง ถ้าแม่นยิงกันก็คือยิงปลานี่ แม่นบ่ คือคนขึ้นต้นไม้ยิงปลา เห็นปลามันลอยในน้ำ ยิงเอา ยิงเอา แม่นบ่ล่ะ เพราะว่าหยัง มันเห็นได้ง่าย เพราะว่าอยู่สูง เขมรมันอยู่ต่ำบัดนี้ มันบ่เห็นไทย มันเหลียวขึ้นมา มันบ่เห็นไทยติ แต่มันอยู่เทิงสูงๆ มันก็ยิงได้ยาก จั่งว่าเขาอยากได้ อยากได้ชัยภูมิเนี่ย ญาติกันชัยภูมิเด้ บ่แม่นแนวอื่น เมื่อทำสงครามแล้ว มันสิเป็นที่ทำให้เกิดชัยชนะได้ นี่คือความหมายเป็นจั่งซั้นเด้ อันเฮาคือกัน ถ้าผู้ใดมีสติอยู่กับจิตน่ะ มันสิเป็นชัยภูมิ มันสิเฮ็ดให้พวกนั้น บุคคลเนี่ย ที่ไปติดอยู่ หรือไปยึดไว้อยู่กับจิตผู้รู้อยู่จั่งซั้นน่ะ มีสติอยู่กับหั้นนั่นน่ะ มันสิเอาชนะความอยากได้ เพราะว่าหยัง มันเห็นหมด มันสิเบิ่งอารมณ์ทั้งหลายทั้งปวง มันสิเบิ่งได้ โดยว่า อารมณ์ทั้งหลายทั้งปวงเนี่ย มันเข้าบ่ถึงจิตตัวนั้น มันเข้าถึงสิ่งเหล่านั้นบ่ได้ เพราะว่าสิ่งเหล่านั้นมันอยู่สูงกว่าหั้นนะ มันก็เลยเห็น เห็นหยังอะ ยามเฮาคิดมันก็เห็น ยามเฮาเว้ามันก็เห็น มันก็ฮู้นะ จิตตัวนั้นมันสิรับรู้อยู่ตลอด มันเลยเป็นชัยภูมิที่สูงสุด เฮ็ดให้เฮานี่ชนะซึ่งความอยากทั้งหลายทั้งปวงได้ ถ้าเข้าภาวนาแล้ว เข้าไปอยู่ในจุดนั้นได้ มันสิเห็นหมดทุกสิ่งทุกอย่าง ความรู้สึกนึกคิดนี่ยังเกิดขึ้นดับลง เกิดขึ้นดับลง มันสิเห็น สิ่งใดเกิด สิ่งใดดับ มันสิฮู้จัก ถ้าขึ้นไปสู่สภาวะนั้นได้ เพิ่นจะว่ามันทำให้เฮานี่ชนะได้ เห็นบ่ ลางเทื่อครูบาอาจารย์ เป็นหยังเพิ่นคือทำ เพิ่นจั่งให้เฮ็ดสติปัฏฐานสี่ของนักปฏิบัติธรรม บางสาขาหรือว่าบางสำนัก เพิ่นสิสอนให้เฮาฝึกสมาธิ หรือว่าฝึกจิต ด้วยการอยู่ในสติปัฏฐานสี่ คือสติปัฏฐานสี่นี่คือสติเป็นฐานนะ เป็นฐานของสภาวะทั้งสี่ อย่างเช่นกายนะ กายานุปัสสนา เพิ่นเนี่ยเอาสติไว้ในกาย เพื่อหยัง เพื่อให้มีความตั้งมั่น เพราะว่าถ้าผู้ใดเอาสติไว้ในกายนี่ ก็สิมีความสามารถเอาชนะกิเลสทั้งหลายทั้งปวงได้ หรือว่าเวทนาคือกัน จิตตานุปัสสนาในเวทนา คือว่ายามเวทนาพอใจหรือบ่พอใจเกิดขึ้น หรือว่าเฉยๆ จั่งซี้นะ เพิ่นให้มีสติอยู่เหนือมวลสิ่งเหล่านี้ เอาสติเป็นหลักฐานไว้ สิ่งใดเกิดขึ้นสติรับรู้ สิ่งใดเกิดขึ้นสติรับรู้ มันสิเอาชนะความกิเลส หรือว่าความยึดมั่นถือมั่นได้ เห็นไหม หรือว่าจิตคือกัน จิตตานุปัสสนานะ คือครูบาอาจารย์ให้เบิ่งจิตอยู่ซุมื้อนี่ ก็คือจิตตานุปัสสนานี่เด้ ถ้าผู้ใดมีตั้งสติอยู่ในจิตได้ปุ๊บอะ จิตมันฮู้หยังมันฮู้เบิด เพราะว่าทุกสิ่งทุกอย่างจิตเป็นผู้รู้ หั้นนะ ถ้าตั้งสติไว้หั้นปุ๊บบัดนี้ สิ่งใดเข้ามาบัดจิตมันรับรู้ จิตมันรับรู้นะ สิ่งที่มันรับรู้มันเกิดขึ้นดับลง เกิดขึ้นดับลง เกิดขึ้นดับลงนะ เพิ่นจั่งว่าเอาจิตตานุปัสสนา มันเป็นจั่งซั้น หรือว่าธรรมานุปัสสนาคือกันนะ อนิจจัง ทุกขัง อนัตตา สภาวะธรรมทั้งหลายทั้งปวง ที่เฮากำหนดเบิ่ง คือฮู้จักที่มันเกิดขึ้นน่ะนะ ถ้ามีสติอยู่ เฮาสิฮู้ว่าอันใดมันเกิดขึ้น อนิจจัง เอ้า ของบ่เที่ยง ของสิ่งใดที่บ่เที่ยง มันสิมีสติปัฏฐาน สติมันสิรู้ มันสิมีความระลึกได้อยู่ว่า ทุกสิ่งทุกอย่างเกิดขึ้นมันบ่เที่ยง มันเป็นทุกข์นะ ทุกข์มันก็บ่เที่ยงว่าซั่นนะ เมื่อมันเป็นทุกข์ มันเป็นอนัตตา มันอนัตตาคือว่าบ่แม่นตัวบ่แม่นตนของผู้ใดนะ มันเกิดขึ้นก็ดับลง เกิดขึ้นก็ดับลง เฮาเอาหยังมันบ่ได้ ถ้ามีสติระลึกรู้ได้จั่งซั้นปุ๊บนะ มันสิพ้นออกนะ พ้นออกจากความยึดมั่นถือมั่นในสิ่งที่มันมี เพราะว่ามันเห็นจริง มันเห็นได้ว่าทุกสิ่งทุกอย่างมันเป็นเช่นนั้น มันเป็นอย่างนั้นนะ เฮ็ดหยังมันบ่ได้ เอาหยังมันบ่ได้ มันสิเป็นลักษณะจั่งใด เพิ่นจั่งให้เฮานี่มาทำสติปัฏฐานสี่ เพื่อว่าทำให้มันมีเกิด มันสิให้ทำให้เกิดญาณปัญญา รู้จักความเป็นจริงเท่านั้นเอง แต่ว่าเพิ่นให้เฮานี่ฝึกสติปัฏฐานสี่ การฝึกสติปัฏฐานสี่บ่แม่นว่าสิไปฝึกทั้งสี่เด้ ผู้ใดถนัดตัวใด ครูบาอาจารย์สิแนะแนวทางให้ แล้วเข้าใจ เอาตัวนั้นไป โอ้ คือมีหลายแท้ โอ้ อันนั้น อันนั้นบ่ เปรียบเทียบ มันก็แม่นอยู่ ถ้าเปรียบเทียบทางธรรม สมมุติว่าเฮาสิอาศัยหม่องใดได้ เฮาก็อาศัยหม่องหั้นแม่นบ่ เพื่อไว้ แต่ว่าในทางธรรมเนี่ย มันเอาอันเดียวได้ล่ะ หมายความว่า คืออย่างครูบาอาจารย์นะ ไปศึกษามาสินะ ไปเบิ่งมา เพิ่นว่าสติปัฏฐานมีอยู่สี่นะ แต่ว่าปรากฏแล้ว อาจารย์เบิ่งกายก็พอปานนั้นนะ เบิ่งไปก็บ่ค่อยได้เรื่องนะ เบิ่งเวทนาก็ มันก็พอปานนั้นคือกัน มันใครแน่ตั้งแต่ของเรื่องธรรมานุปัสสนา คือว่าบ่เบิ่งอนิจจัง ทุกขัง อนัตตา ก็ใครแน่ แต่ว่าที่มันดีที่สุดคือเบิ่งจิตบัดนี้ ก็เลยมายึดเอาอันเดียว เพราะว่าหยังวะ เพราะว่าทุกสิ่งทุกอย่างมันไปรวมอยู่จิต ไปเบิ่งอยู่จิตนั่นนะ คือเบิ่งผู้ฮู้นะ เบิ่งตัวรู้นะ ทุกสิ่งทุกอย่างมันเป็นผู้ฮู้ เป็นผู้รู้จัก มันดับก็ผู้ฮู้ ฮู้ว่าดับ มันเกิดก็ผู้ฮู้ ฮู้ว่าเกิด จั่งซั้นนะ มีก็ผู้ฮู้ ฮู้ว่ามี บ่มีก็ผู้ฮู้ ฮู้ว่าบ่มี มันสิอยู่จุดนั้นจุดเดียว ก็เลยบ่ถิ่มนะ สังเกตเบิ่งอยู่เรื่อยๆ อยู่บ่อยๆ นี่นั่นนะ บ่วางซั่นนะ เอาจุดเดียว อีกอย่างหนึ่งบาดนี้ ก่อนสิเอาอยู่จุดเดียวเพราะหยัง เพราะว่าความรู้สึกนึกคิดต่างๆ ที่มันปรากฏขึ้น ถ้าเข้าไปเบิ่งจิตตนยามใด มันหลุดถิ่มยามนั้น มันสิบ่ค้างอยู่ในจิตตนนั้นจักอย่าง มันสิเกิดขึ้นแล้วก็ดับลง เกิดขึ้นก็ดับลง บ่มีสิ่งใดเข้าไปสู่จิตตนนั้นได้ เข้าไปสู่ผู้รู้ตนนั้นได้ ผู้รู้ตนนั้นมันสิตั้งมั่นอยู่จั่งซั้น มันสิบ่ไปนำความรู้สึกนึกคิดเด้ ความรู้สึกนึกคิดดับลง มันก็บ่ดับนำความรู้สึกนึกคิดนะ มันสิตั้งรู้อยู่จั่งซั้นอยู่ตลอด เมื่อความคิดดับมันก็ฮู้ ความคิดเกิดมันก็ฮู้ จั่งซั้นนะ ก็เลยไปยึดหม่องเดียว ถ้ามายึดลมบาดนี้ ลางเทื่อไปยึดลมหายใจ ลมหายใจมันพัดหายถิ่มลางเทื่อ ก็เลยบ่ยึดมัน อันยามมันหายออกมา บัดนี้มันก็มีมาคือเก่า ก็ไปยึดมันอยู่จั่งซั้น มันก็เปลี่ยนไปเปลี่ยนมาอยู่จั่งซั้นนะ ไปยึดเอาความคิดลางเทื่อ มันคิดดีก็เบิ่ง ก็อยู่นำมัน มันคิดชั่วก็อยู่นำมัน มันคิดดีก็อยู่นำมันจั่งซั้นนะ มันก็ทุกข์อยู่นำมัน อยู่จั่งซั้นนะ สังเกตเบิ่ง มันก็เลยบ่แม่นจุดที่ต้องเอาชนะทั้งหลายทั้งปวงได้ ก็เลยอาศัยจิตดวงเดียว อาศัยจิตตัวผู้รู้อันเดียว สังเกตเบิ่ง มันสิบ่เกี่ยวกันเลย สังเกต มันอยู่คนละส่วนเลยเด้ แต่มันอยู่ไสบ่ฮู้ มันอยู่หม่องใดบ่ฮู้ มันบ่ได้อยู่ในกาย มันบ่ได้อยู่ในกาย มันอยู่นอกกาย สังเกตเบิ่งเนี่ย เฮานั่งอยู่ซี่นี่ คือจั่งมันอยู่สูงกว่าหมู่นั่นล่ะ คือจั่งมันอยู่เทิงหัวเฮานี่ล่ะ แต่ว่ามันอยู่หม่องใด แต่ก็เว้าบ่ถืกคือกันนะ บาดนี้ลางเทื่ออารมณ์เกิดขึ้น ความรู้สึกเกิดขึ้น อิหยังเกิดขึ้นก็ต่างๆ นั่นน่ะ มันก็บ่เกี่ยวกันกับตัวรู้นั่น ตัวผู้รู้ตัวนั้น มันก็บ่เกี่ยวกัน มันก็คนละเรื่องกัน คนละส่วนกัน จั่งว่าเบิ่งแล้วง่าย สังเกตเอา ง่ายๆ คือจั่งหลอดไฟมันห้อยอยู่เทิงหัว คืออาจารย์ว่านะ เมื่อหลอดไฟเกิด อันมันส่องอยู่เทิงหัวเราปุ๊บ บาดนี้ สภาวะคนมันใส่แสงสว่างลงมาปุ๊บ แม่นบ่ล่ะ คนเฮ็ดหยังเฮาก็ฮู้ อันหยังเฮ็ดหยังก็ฮู้ แต่ว่าสิ่งเหล่านั้นเกิดขึ้นดับไป เกิดขึ้นดับไป อารมณ์มันเป็นจั่งซั้นนะ จิตมันเป็นจั่งซั้น เปรียบเทียบให้ฟัง บาดนี้เฮาเข้าใจ บาดนี้ สังเกตเบิ่งการภาวนา บ่มีแนวเว้าก็เลยต่อเว้นนี้เลยเนาะ เอาของเก่าเว้นนี้มาย้ำอีกเลย อยากให้เข้าใจเด้ อยากให้ฮู้จัก อยากให้ภาวนา เอาให้ยางขาดออกเด้อ ยินบ่ ถ้ายางขาดออกนะ สิพากันเห็นความคิดเป็นความคิด เห็นจิตฮู้เป็นจิตรู้ เห็นกายเป็นกาย เห็นจิตฮู้เป็นจิตฮู้คือเก่า ความคิดก็คือความคิด อารมณ์พอใจบ่พอใจ มันสิเป็นของไผของมัน มันสิเกิดขึ้นตามธรรมชาติของมัน มันสิเป็นกิริยาของขันธ์อยู่ตลอดจั่งซั้น คิดแล้วมันก็ดับลงคือเก่า ฉะนั้นเฮาให้เห็นมันเป็นของที่บ่เที่ยงอยู่ตลอดแม่นบ่ มันปรากฏอยู่แม่นบ่ล่ะ แต่ว่ามันหาดับลงไป อันอื่นก็เข้ามาอีกแม่นบ่ มันก็เปลี่ยนแปลงกันไปจั่งซั้นล่ะ น้ำมัน เฮาเห็นน้ำมันไหลน่ะ ลางเทื่อคลองน้ำใหญ่ๆ มันไหลน่ะ มันบ่แม่นของเก่าเด้นั่น ของใหม่ถ่ายเทไปเรื่อยๆ แต่ว่ามันหาเป็นสายซื่อ เพราะว่าน้ำมันติดกันแม่นบ่ล่ะ ก็เป็นสายไป มันก็เลย เฮาก็เลยบ่เห็นการขาดตอนของมัน แต่ว่ามันหาเปลี่ยนถ่ายเทอยู่ตลอด คือสายน้ำ อันความคิดของคนนั่น ลางเทื่อนี่ ถ้าเฮาบ่ได้สังเกตคักๆ นี่ มันสิเป็นสายน้ำเด้ จนว่ามันบ่เห็นรอยต่อ บ่เห็นรอยต่อของความคิดว่า คิดตัวนี้แล้ว คิดตัวนี้แล้ว มันก็ดับลง แล้วความคิดอันใหม่มันต่อเข้ามานั่นนะ คิดตัวนี้แล้ว ตัวนี้ก็ดับลง อันใหม่ก็เข้ามา เฮาสิมองบ่เห็นเลยว่ามันขาดตอนหม่องใด มันเป็นข้อหม่องใด มันเป็นขาดตอนอยู่หม่องใด เฮาสิมองบ่เห็น เพราะว่าหยัง เพ ราะว่าสติของเฮามันบ่เท่าทัน มันเกิดเร็ว ความคิดน่ะมันเกิดเร็ว เกิดขึ้นดับลง เกิดขึ้นดับลง มันต่อกัน ลางเทื่อก็แหย่มา แหย่กันมา เคยเห็นโซ่รถบ่ โซ่รถมันขบแข้วมันน่ะนะ โซ่รถจักรยาน โซ่รถมอเตอร์ไซค์กันล่ะ มันบ่แม่นอันเดียวเด้ มันขอ มันต่อกันแม่นบ่ มันต่อกัน มันติดกันเลย แต่ที่มาน่ะ มันบ่ได้มาพร้อมกันหมดเด้ มันมาทีละข้อ ละข้อ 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 ความคิดของคนคือกัน คิด 1000 เรื่อง มันบ่ได้มาพร้อมกันทั้ง 1000 เรื่องเด้ มันต้องคิดเรื่องเดียวจบก่อน มันจั่งสิมาอีกเรื่องหนึ่งนะ แต่ว่าเฮาบ่สังเกต ก็เลยบ่ฮู้จักว่าเฮาคิดเรื่องหยังแหน่ หรือว่าเฮาเรื่องเดียวมันมีอยู่บ่ คนหนึ่งคิดหลายเรื่องมีอยู่บ่ บ่มีนะ ถ้าเรื่องนี้บ่จบจั่งใดเจ้าก็เอาเรื่องอื่นเข้ามาเต็งบ่ได้ดอก นั่นล่ะ มันสิเป็นจั่งซั้น บาดนี้ถ้าเฮามองเบิ่งคักๆ บาดนี้ เห็นด้วยญาณปัญญาของตนแล้ว มันสิบ่ได้ยึดมั่นถือมั่นในสิ่งที่มันมีอยู่นะ มันสิเห็นธรรมชาติของมัน มันเป็นอยู่จั่งซั้นอยู่เรื่อยๆ นะ ถามก็ดี พอได้มีคำเว้า แต่ว่าเฮาสังเกตนำยามเฮาถามเด้อ เฮาคิดหยังขึ้นมา ให้เห็นมัน เฮาเว้าหยังออกมา ให้เห็นมัน ให้เห็นคำเว้า ให้เห็นความรู้สึก ที่มันปรากฏตามธรรมชาติของมันอยู่ เมื่อว่าเฮาเว้าจบแล้ว ก็เฮาฮู้ว่าเฮาเว้าจบแล้ว เมื่อเว้าจบแล้วปุ๊บ บาดนี้ มันมีหยัง บาดนี้ ก็ให้เฮาฮู้ว่ามันมี มันบ่มี ก็ให้เฮาฮู้ว่ามันบ่มี ให้เห็นไปตามธรรมชาติของมันที่มันเป็นอยู่ ให้เห็นว่ามันเป็นลักษณะจั่งซั้นแหละ บ่มี มันสิบ่มีหยัง มันสิเป็นปรากฏ ฮู้จักคำว่าปรากฏการณ์บ่ ภาษาเฮาเนาะ ปรากฏการณ์ที่มันเกิดขึ้น คำว่าปรากฏการณ์ที่มันปรากฏขึ้นน่ะ ที่มันเกิดขึ้นน่ะ มันบ่ได้ตั้งอยู่ตลอดเลย ความคิดเฮานั่น อารมณ์เฮานั่น ทุกสิ่งทุกอย่างแล้วว่า นี่ คือเฮาเห็นปรากฏการณ์เนี่ย มานั่งฟังเทศน์ อาจารย์เป็นผู้บรรยายธรรม ปรากฏการณ์ได้นี่ โยมเป็นผู้นั่งฟัง นี่ก็ปรากฏการณ์ มีศาลา มีไฟ มีหยังฮุ่งอยู่นี่ เว้าเฮาได้ยิน เฮาฮู้จัก อันนี้ปรากฏการณ์ในลักษณะอันนี้ แต่ว่าบัดเฮาซอมเบิ่งเด้อ มื้ออื่นมา พวกเจ้าพากันหนีหมด ปรากฏการณ์ตัวนี้ยังบ่ ปรากฏการณ์นี่ก็หายไป บ่มีหยังนั่นนะ ฉะนั้นแล้วเฮาบ่ควรยึดมั่นในปรากฏการณ์ที่มันปรากฏขึ้นมา ชั่วว่างชั่วคราว ความคิดนั่นเป็นปรากฏการณ์นะ ถ้าเว้ายาวๆ แน่ กายของเฮานี่เป็นปรากฏการณ์เด้ ใจของเฮาเป็นแต่เพียงปรากฏการณ์เด้ แต่ก่อนนี่บ่มีเด้ บ่มีหยัง ตั้งแต่พระอาจารย์บ่ทันเกิด บ่มีเด้ พระอาจารย์วันเพ็ญ บ่มีเด้ บัดเกิดขึ้นมาเป็นปรากฏการณ์ขึ้นมา เป็นพระอาจารย์วันเพ็ญขึ้นมาบัดนี้ แสดงธรรมให้โยมฟังอยู่นี่ อยู่ไปอยู่ไปจักหน่อยนี่ พระอาจารย์วันเพ็ญสิบ่มีเด้ ปรากฏการณ์ตัวนี้สิหายถิ่ม จักยามใดล่ะ ปรากฏการณ์พวกนี้ก็สิหายถิ่มคือกัน จักยามใด ชื่อของเฮามันก็สิหายถิ่มคือกัน ที่พ่อกับแม่เพิ่นตั้งให้ มันก็สิเป็นปรากฏการณ์ให้ซื่อๆ เอาไปมันก็สิบ่มี ถ้าเฮามาเข้าใจในจุดจั่งซี้แล้วปุ๊บ บัดนี้ อุปาทาน ตัวสำคัญนะ ตัวอุปาทาน ตัวยางมัดนั่น ถ้าแม่นไม้ลำปอ ไม้มีก้านไม้ขีดไฟนั่น ตัวมันสำคัญอีหลี บ่แม่นไม้ขีดไฟใด ยางฮัดมัน ที่เฮาฮัดไว้นั่น ตัดให้มันขาดปุ๊ดโลดนะ ขาดปุ๊ดมันก็ตกเหียสะออกโลดล่ะบัดนี้ อยู่ติดกันบ่ได้ บ่มีอุปาทาน ตัดอุปาทานออก เดี๋ยวขันธ์ห้ามันสิเป็นขันธ์ห้า มันสิอยู่ไผอยู่มัน มันสิบ่ไปทุกข์ มันสิบ่มีทุกข์นำเวทนา มันสิบ่มีทุกข์นำกาย มันสิบ่มีทุกข์นำความคิด สังขารความปรุงแต่ง มันคิด มันก็คิดของมันอยู่ แต่ว่ามันบ่มีผู้ไปทุกข์ เป็นหยังคือบ่มีผู้ทุกข์ บ่มีผู้ไปยึด สายมันขาดแล้ว อุปาทานมันขาดแล้ว ยางฮัดมันขาดแล้วนะ มันก็เป็นไผเป็นมัน แต่เป็นอิสระเนี่ย บอกให้เข้าใจได้นี่ เปรียบเทียบง่ายๆ ให้เข้าใจ บ่ลบไปลบมาหม่องเดียวเนี่ย ให้มันพอได้ซ้ำหม่องเดียวนี่เนี่ย คือสิบ่มีแนวทำแล้วเนาะ หมดแล้วเนาะ ได้เวลาได้นี่ เดี๋ยวให้พักอีก โอกาสหน้าเนาะ ถ้ามีการมีงาน เฮาจั่งมาทบทวนกันอีกทีหนึ่ง ในเรื่องของการตื่นรู้ วิปัสสนาภาวนา แยกแยะขันธ์ห้าให้มันเข้าใจ เฮาทั้งหลายก็สิบ่ได้ยึดมั่นถือมั่น เห็นตามความเป็นจริง แต่เห็นตามความเป็นจริงแล้ว เฮาจะเป็นผู้ที่มีความอิสระ บ่มีแนวที่มากดข่มจิตใจของเฮาให้เป็นทุกข์ได้ ก็หวังว่าทุกคนก็คงจะเข้าใจในถึงจุดนั้น ก็ขอให้ทุกท่านทุกคนมีความสุข มีความเจริญในธรรม ทุกท่านทุกคน เอา สาธุ